나는 24년차 패션 디자이너다 그런데 할 일이 더 많아졌다 포모컬처 디자이너, 유기농업기능사, 기후변화 전문가, ESG 플러스, 그리고 도시농업가까지 생각날 때마다 식물들의 관계를 디자인한다 패션 디자이너, 도시농업가 피트머스를 살짝 레이어 해주고 싶어요 그냥 느낌 신기하게도 밭을 완성하니 비가 와준다 비가 와준다 짠 달걀껍질을 곱게 으깼어요 맥주 같죠? 달걀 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 저 멍뉴여 근데 잊어버려 저의 삶이 당신의 삶 이렇게 나는 도시농부가 되었다. 우리의 삶은